చంద్రబాబు అరెస్టును నిరసిస్తూ ఆంధ్రప్రదేశ్ వ్యాప్తంగా టీడీపీ వినూత్న రీతిలో నిరసనలు తెలిపింది. రాత్రి 7 గంటల సమయంలో 5 నిమిషాల పాటు కంచాలు మూత మోగించారు. రేపు రాజమండ్రిలో భువనేశ్వరి దీక్ష చేస్తారని పార్టీ నేతలు ప్రకటించారు. అదే సమయంలో సెంట్రల్ జైల్లో చంద్రబాబు దీక్ష చేపడతారని తెలిపారు టీడీపీ నేతలు. నిరసిస్తూ టీడీపీ శ్రేణులు మోత మోగించాయి. సరిగ్గా రాత్రి 7 గంటల నుంచి 7 గంటల 5 నిమిషాల వరకు 5 నిమిషాల పాటు కంచాలను మోత మోగించారు టీడీపీ నేతలు. విజిళ్లు వేశారు, బైక్ హారన్లు మోగించారు, డ్రమ్ములు కొట్టారు. ఏపీ నగరాలు, పట్టణాల్లో కీలక నేతలంతా మోత మోగిస్తే ఢిల్లీలో లోకేష్, టీడీపీ ఎంపీలు మోత మోగించారు. అక్రమ అరెస్టులపై ప్రజల్ని మరింత చైతన్యవంతుల్ని చేస్తామన్నారు లోకేష్. దుష్ప్రచారం పైన పెట్టిన దొంగ కేసుకి వ్యతిరేకంగా చేయాలని ఒక పక్కన, ఇంకో పక్కన నిరంతరం ప్రజల కోసం పనిచేసిన చంద్రబాబు నాయుడు గారికి సంఘీభావం తెలపాలన్న ఆలోచనతో ఈ కార్యక్రమానికి పిలిపించాం. రాజమండ్రిలో బ్రాహ్మణి డ్రమ్ము కొట్టి విజిల్ వేసి మోత మోగించారు. ఏపీ ప్రజలకు న్యాయం కోసమే మోత మోగించామన్నారు బ్రాహ్మణి. చంద్రబాబు త్వరలోనే బయటకు వస్తారని ఆశాభావం వ్యక్తం చేశారు. జస్టిస్ కెన్ బి డిలేడ్ బట్ నాట్ డినైడ్ అనే కాన్ఫిడెన్స్ కూడా తెలుపుకుంటూ మీ అందరి ప్రేమాభిమానాల బలంతో, అదే కాకుండా దైవ బలంతో నారా చంద్రబాబు నాయుడు గారు చాలా స్ట్రాంగ్ గా చాలా తొందరలో బయటకు వస్తారనే కాన్ఫిడెన్స్ తెలుపుకుంటూ అమరావతిలో అచ్చెన్నాయుడు సహా పలువురు టీడీపీ నేతలు గంట కొట్టారు. విజిల్ వేస్తూ కంచాలు కొడుతూ మోత మోగించారు. చంద్రబాబు అరెస్టును నిరసిస్తూ గాంధీ జయంతి రోజున రాజమండ్రిలో నారా భువనేశ్వర్ దీక్ష చేస్తారన్నారు అచ్చెన్నాయుడు. ఆ దీక్షకు టీడీపీ నేతలంతా మద్దతివ్వాలని కోరారు. అదే రోజు జైలులో చంద్రబాబు దీక్ష చేస్తారన్నారు అచ్చెన్నాయుడు. గాంధీ జయంతి ఉంది. గాంధీ జయంతి రోజున అమ్మ భువనేశ్వరి గారు రాజమండ్రిలో దీక్ష చేపట్టడానికి నిర్ణయం చేశారు. అయితే చంద్రబాబు అరెస్ట్ అక్రమమని టీడీపీ నేతలు భావిస్తే లోకేష్ సహా టీడీపీ ఎంపీలు, ఎమ్మెల్యేలంతా ఢిల్లీ వెళ్లి కంచాలు కొట్టాలన్నారు వైసీపీ ఎంపీ విజయసాయిరెడ్డి. ఆయన ఢిల్లీలో దాక్కున్న వ్యక్తి, 2 వారాలుగా అక్కడ ఉన్నటువంటి వ్యక్తి, ఈయన అరెస్టుని నిజంగా అక్రమమేనని కానీ భావిస్తే, ఈడీ చేసినటువంటి 4 అరెస్టులు చట్ట విరుద్ధమని కానీ భావిస్తే, ఈడీ ఆఫీస్ ఎదురుగ్గా నిలబడి ఇది అక్రమం, అన్యాయం అని కంచాలు కొడితే బాగుంటుందేమో అని అన్నటువంటిది నా ఉద్దేశం. టీడీపీ నేతలు ఎవరి కోసం డప్పు కొట్టారంటూ ఫైర్ అయ్యారు మంత్రి బొత్స. అవినీతి చేసిన చంద్రబాబు జైల్లో ఉన్నారని డప్పు కొడుతున్నారా, లేదా అవినీతి చేశారని ప్రజలందరికీ తెలియడానికి డప్పు కొట్టారా అని ప్రశ్నించారు మంత్రి బొత్స. మొత్తానికి చంద్రబాబు అరెస్టుపై టీడీపీ, వైసీపీ మధ్య వివాదం మరింత ముదురుతోంది.